우리 믿음 한의원에 이제 처음 왔을 때 이제 불편했던 점, 치료받고 싶었던 점에 대해서 한번 자세하게 말씀해 주시면 됩니다. 몸이 한기가 많이 들고 한기가 많이 드시고. 기침이 나고 네. 그다음에 머리가 이제 반쪽이 네. 막 기분 나쁘게 아프면서 우리하이 우리한 느낌도 있었고. 왼쪽 수축이 네. 다리하고 약간 조금 저리하고 저리하고. 그래. 하고 냉증도 조금 있으셨고. 냉증은 많이 있었는데 아, 많이 추웠어요. 많이 추웠어요. 어디가 제일 추웠어요? 몸이 전반적으로. 등판. 등판이 제일 추웠고. 등판이 제일 추워가지고 밤에 잠을 자면 이제 원래는 뭐 똑바로 누워서는 못 자니까 네. 옆에 돌을 누우면 잠이 깨부는 거예요. 근데 누워서는 또 잠이 깨고 옆으로 누우면 등이 시렸어. 아무리 이불을 많이 덮어도 많이 시리고. 시렸어요. 아, 오케이. 그래서 오셨는데 네. 그 전에 다른 치료 받으셨던 게 있습니까? 그냥 그 내과에 가서 내과 가셨고. 링거 2번 맞고 아, 그 다음에 이제 그냥 감기 약을 받고 그 다음에 목에 가래가 생겨서 뭐 그런 이비인후과에 이비인후과도 가서 또 가시고. 이제 치료해가지고 주사 맞고 주사도 맞으셨고 네. 했는데 또 이게 이렇게 오셨는 건데, 그러면 지금 원래 있었던 증상들 있지요. 그 네. 증상들이 지금 어떻습니까? 뭐, 네, 냉증은 그래 한 1 정도? 1 정도? 1 정도는 처음이 10점? 처음에 100일 같으면 지금 한 10 정도? 10점 정도? 그럴 오케이. 거예요. 네. 그 다음에 머리에도 한 예를 들어 10 같으면은 한 1, 2 1, 2 정도 딱. 좀 그렇고 기침도 예를 들어 열 같으면은 1 정도? 1 정도. 예. 아, 제일 근데 좋네. 0 아니긴 한데 그게 정말 하루에도 몇 번 안 나고 전에는 막 가슴이 아팠는데 지금 그것도 없고 아, 저는 가슴이 아플 정도로 네. 이렇게 났었는데 네. 지금은 그 정도 아니고. 좋습니다. 등에 시린 거는 좀 어떠셔요? 등도 지금 실인지 모르고 그냥 옷 입고 있으니 괜찮아요. 좋습니다. 오늘 또 아무래도 안 그래도 그 들어오셨는데 이 진료실에서 기침 소리 다 안 나더라고요. 그래서 많이 좋아하셨구나 네. 했습니다. 다행입니다. 잘 나와주셔서 감사하고 아유. 또 남은 부분들 있잖아요. 또 이제 복용 남은 거 쭉 하시면은 또 어느 정도 잡힐 거예요. 네. 마무리 부분도 확실하게 잡아드리겠습니다. 네, 알겠습니다. 감사합니다. 수고하셨습니다. 잘 나와주셔서 감사합니다.